إن الحمد لله نحمده ونستعينه ونستغفره ونتوب إليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޢަމަލުތަކަށް ޖަޒާ ދެއްވާ ދުވަސް، އެ ދުވަސް ޤާއިމުވުމުގެ ޢަލާމާތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ. އެ ޢަލާމާތްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ޢަލާމާތްތަކެއް އަޅުގަނޑުމެންނަށް މިހާރުވެސް ފެނިފަވަނީ. އަދި އެފަދައިން ފެންނަމުންދަނީ، އަދި އެފަދައިން އެ ދުވަހާ ކައިރިވާ ވަރަކަށް އެފަދަ އެތައް ޢަލާމާތެއް އަޅުގަނޑުމެންގެ ތެރެއަށް ފެތުރިގެން އަންނާނެ. އެގޮތުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަސް ކައިރިވުމުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ އެއް ޢަލާމާތަކީ އެއީ، ޤިޔާމަތް ޤާއިމުގެ ކުރީގަ މި ދުނިޔޭގެ ކަންތައްތައް، މި ދުނިޔޭގަ މީސްތަކުންގެ މަސްލަހަތު ހުންނަ ކަންތައްތަކުގަ ޢާއްމު މަސްލަހަތާ މި އެންމެހާ ކަމެއްގަ ބަސްކިޔާ، އެމީހުންގެ ތެރޭގަ ކަންތައްތައް ޤާއިމު ކުރަން ތިބޭ މީހުންނަކީ އެއީ ތަނެއްދޮރެއް ނުދަންނަ، އެބައިމީހުންގެ ތެރޭގަ ވާ މޮޔަ މީހުން ކަމުގަ ވެގެން ދިޔުން އެކަލޭގެފާނު ބަޔާން ކުރައްވާފައި. މީސްތަކުންގެ ތެރޭގަ ތިބޭ ނުވިސްނޭ މީސްމީހުން، އެ މީސްމީހުންނަކީ އެއީ އެމީހުންގެ ތެރޭގަ ގަދަރު ހުރި، ބާރު ހުރި މީހުން ކަމުގަ ވެގެންދާނެ ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ. މިގޮތުން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަނީ، إنها ستأتي على الناس سنون خداعة. ހަމަ ކަށަވަރުން މީސްތަކުންގެ ތެރެއަށް އަންނާނެ ވަރަށް ބޮޑަށް އޮޅުވާލެވޭނެ އަހަރުތަކެއް. މީސްތަކުންނަށް އޮޅުވާލެވޭނެ، ވަރަށް ބޮޑަށް އޮޅުވާލެވޭނެ އަހަރުތަކެއް މީސްތަކުންގެ ތެރެއިން އަންނަ ހުއްޓޭ. يصدق فيها الكاذب. އެދުވަސްވަރުގަ ދޮގުވެރިޔާއަކީ އެއީ ތެދުވެރިކަމުގަ ވެގެންދާނެ. ويكذب فيها الصادق. އަދި އެފަދައިން ތެދުވެރިޔާ އެއީ ދޮގުވެރިޔާ ކަމުގަ ހަދާލެވޭނެ، އެގޮތުގަ ބެލިގެންދާނެ. ويؤتمن فيها الخائن. އަދި އެފަދައިން ޚިޔާނާތްތެރިޔާ އެއީ އަމާނާތްތެރިޔާ ކަމުގަ ވެގެންދާނެ. ويخون فيها الأمين. އަދި އެފަދައިން އަމާނާތްތެރިޔާ އެއީ ޚާއިނު ކަމުގަ ވެގެންދާނެ. އެހާ ބޮޑަށް މީސްތަކުންނަށް ކަންކަން އޮޅި، މީސްތަކުންނަށް ވާނުވާ ނޭނގެންދާނެ. އެކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކުރައްވާފަ. ދެން އޭގެ ފަހުގަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަނީ، وينطق فيها الرويبضة. އަދި ރުވައިބިޟާއިން ވާހަކަ ދައްކަން ފަށާނެ. މީސްތަކުންނާ ވާހަކަ ދައްކާ، މީސްތަކުންނަށް ކަންތައްތައް ކިޔާދީ ހަދަން ފަށާނެ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ސުވާލު ދެންނެވެނީ، وما الرويبضة؟ ރުވައިބިޟާއިންނަކީ ކޮން ބައެއްތޯއޭ؟ އެހިނދު އެކަލޭގެފާނު މި ޙަދީޘްފުޅު ކުރައްވާފަނީ، السفيه يتكلم في أمر العامة. މީސްތަކުންގެ ޢާއްމު މަސްލަހަތު ހިމެނޭ ކަންތައްތަކުގަ ތަނެއް ދޮރެއް ނުދަންނަ މީސްމީހުން ވާހަކަ ދައްކަން ފަށާނެ. އެއީ އެ ރުވައިބިޟާއިންނަކީ. ތަނެއް ދޮރެއް ނުދަންނަ މީސްމީހުން، މީސްތަކުން ޢާއްމު މަސްލަހަތާ ގުޅިފަ ހުންނަ ކަންކަމުގަ ވާހަކަ ދައްކާ، އެމީހުންނަށް ގޮތް ކިޔާދީ އެފަދަ ކަންތައްތައް ކުރާނެ. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ މި ޢަލާމާތަކީ މި ބަޔާންވެ ޢާއްމުވެގެންވާ ޢަލާމާތްތަކެއް. މީސްތަކުންނަށް ގޮތް ކިޔާދީ، މީސްތަކުންނަށް ރަނގަޅު މަގު ދެއްކުމަށްޓަކާ އެމީހުންގެ ތެރޭގަ ނުވިސްނޭ މީސްމީހުން އެއީ އެފަދަ ޤާބިލު ބައެއްކަމުގަ ބެލެވި، އެފަދަ ކަންކަމުގަ ގޮތް ކިޔާދީ، އޭގެ ސަބަބުން މީސްތަކުންގެ ތެރެއަށް ބޮޑެތި ފިތުނަތައް އަންނަ ކަމީ އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘެއްގަ އެކަލޭގެފާނު މިކަން ބަޔާން ކުރައްވަވާ ޙަދީޘްފުޅު ކުރައްވާފަނީ، لا تذهب الدنيا، ދުނިޔެ ނެތިގެން ނުދާނެ، ދުނިޔެ ހަލާކުވެ ފަނާވެގެން ނުދާނެ، حتى تصير للكع لكع. ދުނިޔެ ތަނެއް ދޮރެއް ނުދަންނަ މީސްމީހުންގެ އަތްމައްޗަށް ބީވެ، އެ ދުނިޔޭގެ ކަންކަމުގެ އާރާ ބާރު އެބައެއްގެ މައްޗަށް، މާނަޔަކީ ތަނެއް ދޮރެއް ނުދަންނަ މީސްމީހުންގެ އަތްމައްޗަށް ގޮސްފުމަށް ދާންދެން. އެހެންކަމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ބަސްފުޅުގައި ބަޔާން ކުރައްވާފަނީ ފަހު ޒަމާނަށް އައިސް ނުވަތަ ޤިޔާމަތްވުމުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ މިކަން ހިމެނިގެން އަންނަ ކަމުގަ. މިކަމަކީ މީ އެއްފަހަރާ އެއްދުވަހުން އަންނަ ކަންކަމެއް ނޫން މީކީ. އޭގެ ބަދަލުގަ އެކި ޒަމާންތަކުން މަޑުމަޑުން މަޑުމަޑުން މީސްތަކުންނަށް ކަންކަން އޮޅި، އަދި އެފަދައިން މީސްތަކުންގެ ތެރެއަށް މިފަދަ މީސްމީހުން ފާޅުވެގެން އާދެ. އެހެންކަމުން މީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް މީ. އަޅުގަނޑުމެން މިފަދަ ދުވަސްވަރެއް އަޅުގަނޑުމެންނަށް ފެނިފާވާ ހިނދުގަ، މިފަދަ އަޅުގަނޑުމެންނަށް ފެންނަ މުޞީބާތްތަކުން އަޅުގަނޑުމެން ސަލާމަތް ވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ އެފަދަ މީސްމީހުން މީސްތަކުންގެ ތެރެއަށް ޢާއްމު މަޞްލަޙަތު ހިމެނޭ ކަންކަމުގަ ގޮތްކިޔާ ބަސްކިޔާ ހަދަން ޙަޤީޤަތުގަ އައުމަކީ އެއީ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތައް ފަސާދަވެ ހަލާކުވެގެން ދާނެ ކަމެއްކަން އަޅުގަނޑުމެންނަށް ބަޔާންވެ އެނގޭ. ހަމަ އެފަދައިން މީގެ ތެރޭގަ ހަމަ ހިމެނިގެން އެބަދޭ ދީނީ ކަންކަމުގަ، ދީނީ ކަންކަމުގަ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ޒަމާނާ ގުޅުން ހުރި ޙައްސާސީ މައްސަލަތަކުގަ ގޮތްކިޔާ، އެފަދަ ކަންކަމުގަ ފަތުވާތައްދީ، އެފަދަ ކަންކަން ކުރާ މީސްމީހުން ވެސް. އެހެންކަމުން މީ އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ކަމެއް. އެގޮތުން އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފައިވޭ، ރަބީޢަ ބުން އަބީ ޢަބްދުއްރަޙްމާން އޭ ކިޔުނު ބޭކަލަކު، އެކަލޭގެފާނު ކީރިތި ކުރައްވަވަނިކޮށް، މީހަކަށް އެތަން ފެނިގެން މި ސުވާލު ކުރައްވަވަނީ، ކީއްވެތޯއޭ ތި ކީރިތި ކުރައްވަވަނީ؟ އެހިނދު އާދެ، ރަބީޢަ ބުން އަބީ ޢަބްދުއްރަޙްމާން ވިދާޅުވަނީ، މީސްތަކުންގެ ތެރޭގަ ޢިލްމެއް ނެތި ފަތުވާތައް ދޭ މީސްމީހުން އުޅޭ. އެކަން މީސްތަކުންގެ ތެރެއަށް އިސްލާމް ދީނުގެ ތެރެއަށް ފާޅުވެ ޢާއްމުވެގެންނޭ ވަނީ ވަރަށް ބޮޑަށް. ޙަޤީޤަތުގަ އެފަދަ މީސްމީހުންނަކީ އެއީ ކުށްވެރިން ޖަލަށްލާ ބަންދުކުރުމަށްވުރެން ވެސް ބޮޑު ކަމެކޭ. މާނައަކީ އެފަދަ މީސްމީހުން މީސްތަކުންގެ ތެރޭ ގޮތްކިޔާ، އެފަދަ ކަންތައްތަކުގަ ފަތުވާދީ އުޅޭ މީސްމީހުން ބަންދުކޮށް، އެފަދަ ކަންކަން ކުރުމަކީ އެއީ ޙަޤީޤަތުގަ މި ވައްކަން ކުރާ މީސްމީހުން ބަންދުކޮށް ހައްޔަރު ކުރުމަށްވުރެން ވެސް ބޮޑު ކަމެކޭ، އެއަށްވުރެ މަތިވެރި ކަމެކޭ. އެހެންކަމުން ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ ތަފާތު އެކި ކަންކަމުގަ އަޅުގަނޑުމެންގެ ޒަމާނާ ގުޅުން ހުރި މީސްތަކުންގެ މަސްލަހަތު، މީހަކު މީސްތަކުން މަސްލަހަތާ އިންތިހާޔަށް ގުޅުން ހުރި ކަންކަމުގަ ގޮތް ނޭނގި، ޢިލްމު ނެތި، ފަތުވާތައް ދިނުމާ މިފަދަ ކަންކަން ކުރުމަކީ މީ ޙަޤީޤަތުގަ ނުރައްކާތެރި ހުރި، މާނައަކީ އެކަމުގެ ސަބަބުން ނުރައްކާތެރިކަން ހުރި ކަމެއް އެއީ. ޖިހާދުގެ މައްސަލަތަކާ އަދި އެނޫން ވެސް އެފަދަ އެފަދަ ބައިވަރު މީސްތަކުންގެ މުޅި އުއްމަތުގެ މަސްލަހަތު ހިމެނޭ ކަންކަމުގަ ޢިލްމު ނެތް މީސްމީހުން ނުވަތަ ތަންދޮރު ނުދަންނަ މީސްމީހުން، ދީނުގެ އުޞޫލުތަކާ ދީނުގެ ހަމަތައް ނުދަންނަ މީސްމީހުން އެކަންކަމުގަ މީސްތަކުންނަށް ގޮތް ކިޔާދީ، މީސްތަކުންނަށް ކަންކަން ބަޔާންކޮށްދީ، މިފަދަ ކަންކަން ހެދުމަކީ އެއީ އެކަންކަމުގެ ސަބަބުން ފިތުނަ ފަސާދަ ޢާއްމުވެގެން އަންނާނެ ކަމެއް. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފައިވާ އަނެއް ޢަލާމާތަކީ، ޤިޔާމަތް ޤާއިމުގެ އަނެއް ޢަލާމާތެއް ގޮތުގަ އެކަލޭފާނު ބަޔާން ކުރައްވާފައިވާ އަނެއް ޢަލާމާތަކީ އެއީ، މީސްތަކުންގެ ތެރޭގަ ތިބޭ ހަގު މީސްމީހުންގެ ކިބައިން، ހަގު މީސްމީހުންގެ ކިބައިން ޢިލްމު އުނގެނެން މީސްތަކުން ފެށުން. މީސްތަކުންގެ ތެރޭގަ ތިބޭ ހަގު މީސްމީހުން. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަނީ، إن من أشراط الساعة، ހަމަކަށަވަރުން ޤިޔާމަތް ޤާއިމުވުމުގެ ޢަލާމާތްތަކުގެ ތެރޭގަވޭ، أن يلتمس العلم عند الأصاغر، ހަގު މީސްމީހުންގެ ކިބައިން ޢިލްމު އުނގެނުން އޭގެ ތެރޭގަ ހިމެނޭ ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ މިވަނީ. މިތަނުގަ ހަގުގެ މާނަޔަކީ ކޮބައިތޯ ނުވަތަ ހަގު މީސްމީހުންނަކީ ކޮބައިތޯ ޢިލްމުވެރިން އެކި ގޮތްގޮތަށް ތަފްސީރު ކުރައްވާފައި ބަޔާން ކޮށްދެއްވާފައި އޭގެ މާނަ. އެގޮތުން ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ، ހަގު މީސްމީހުންގެ ކައިރިން ޢިލްމު އުނގެނުމުގެ މާނަޔަކީ އެއީ ބިދުޢަވެރިންގެ ކައިރިން ޢިލްމު އުނގެނުމޭ. ދީނުގެ ތެރެއިން އާ ކަންތައްތައް ގެނެސް، އާ ކަންތައްތައް ގެނެސް ދީނުގެ ނަމުގަ ވައްދާ، މީސްތަކުންގެ ތެރޭގަ ބިދުޢަ ފަތުރާ މީސްމީހުން، އެފަދަ މީސްމީހުންގެ ކިބައިން ޢިލްމު ޙާޞިލް ކުރުމޭ. އެގޮތުން ޢަބްދުﷲ ބުން މުބާރަކް ރަޙިމަހުﷲ އެކަން ބަޔާން ކުރައްވާފައި، أتاهم العلم من قبل أصاغرهم، ތިޔަބައިމީހުންގެ ގާތަށް ހަގު މީސްމީހުންގެ ކައިރިން ޢިލްމު އަންނަން ފަށާއްޕެ. އެބަހީ ބިދުޢަވެރިންގެ ކިބައިން. އަނެއް މާނައެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންނަށް ފަހުގަ އެބައިމީސްމީހުންގެ އަމިއްލަ ވިސްނުމާ، އަމިއްލަ ފިކުރާ އެއްގޮތަށް ދީނުގެ ކަންކަން ބަޔާން ކުރާ މީސްމީހުން އެއީއޭ ހަގު މީސްމީހުންނަކީ. އޭގެ މުރާދަކީ އެއީއޭ. ދީނުގެ ކަންތައްތައް އެމީހުންގެ ހަވާ ނަފްސާ އެއްގޮތަށް އަނބުރާ އެފަދަ ކަންކަން ކުރާ މީސްމީހުންނޭ. ތިންވަނަ މާނައެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ، އޭގެ މާނަޔަކީ އެއީ ޢިލްމީ ގޮތުން ހަގު މީސްމީހުންނޭ. ކުޑަކުޑަ ޢިލްމެއް ލިބުމުން އެއީ ވަރަށް ބޮޑު ޢިލްމެއް ކަމުގަ ދެކި، އޭގެ މައްޗަށް އެތައް ބައިވަރު ކަންކަމެއް ބިނާކޮށް، އެފަދަ ކަންތައްތައް މީސްތަކުންނަށް، މީސްތަކުންގެ ތެރޭގަ ފަތުރާ މީސްމީހުންނަށް އެކަންކަން އެ މީސްމީހުން އުނގަންނައިދޭން ފަށައި. އަދި ޢިލްމީ ގޮތުން ހަރުދަނާ، ޢިލްމުގަ ގިނަ ދުވަހު ހޭދަކޮށްފައިވާ މީސްމީހުންގެ ކިބައިން ޢިލްމު އުނގެނުން ދޫކޮށްލާ، މިފަދަ ހަގު މީސްމީހުންގެ ގާތަށް، ޢިލްމުގަ ޅަ މީސްމީހުންގެ ގާތަށް ގޮސް، އެފަދަ މީސްމީހުން ކިބައިން ޢިލްމު ޙާޞިލް ކުރޭ. އެހެންކަމުން މިއީ އޭގެ މާނަޔަކީ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ. މިކަމަށް ބާރުދޭ ޙަދީޘެއް ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަނީ، إن الله لا يقبل العلم انتزاعا ينتزعه. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ޤާއިމުވާން ކައިރިވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމު އެއްފަހަރާ އެކީ އެކައްޗަކަށް ނުހިއްޕަވައޭ މީސްތަކުންގެ ތެރެއިން. ولكن يقبض العلم بقبض العلماء. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމު ހިއްޕަވަނީ މީސްތަކުންގެ ކިބައިން. ޢިލްމު ހިއްޕަވަނީ އެބައިމީހުންގެ ތެރޭގަ ވާ ޢިލްމުވެރިންގެ ގާތަށް މަރު ގެންނަވައިގެންނޭ. އެފަދަ ޢިލްމުވެރިންގެ މަރު ހިއްޕަވައިގެންނޭ ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ކިބައިން އަދި ނިގުޅާގަންނަވަނީ، ޢިލްމު އުފުއްލަވަނީ. حتى إذا لم يبق عالم. މިގޮތަށް ޢިލްމުވެރިން މަރުވެގެން ގޮސް، މީސްތަކުންގެ ތެރޭގަ ޢިލްމުވެރިޔަކު ނެތުމުން، اتخذ الناس رؤوسا جهالا، އެބައިމީހުންގެ ވެރިން ގޮތުގަ، އެބައިމީހުން އެބައެއްގެ ގާތަށް ފަތުވާގަ ރުޖޫޢަވާ ބައެއް ގޮތުގަ އެބައިމީހުން ޖާހިލުންތައް ނަގަން ފަށާނެ. ޖާހިލު މީސްމީހުން އެއީ އެބައިމީހުންގެ ދީނީ ކަންކަމުގަ ފަތުވާތައް ދީ، ދީނީ ކަންކަމުގަ ގޮތްތައް ކިޔައިދޭ ބައެއް ކަމުގަ މީސްތަކުން ނަގަން ފަށާނެ. فسئلوا فأفتوا. މީސްތަކުން އެބައިމީހުންނާ ސުވާލު ކުރާނެ، އެބައިމީހުން ފަތުވާތައް ދެމުން ދާނެ، بغير علم، އެއްވެސް ޢިލްމެއް ނެތި، ޢިލްމެއްގެ މައްޗަށް ބިނާނުކޮށް، فضلوا وأضلوا، އެބައިމީހުން މަގުފުރެދޭނެ، އަދި އެ ފަތުވާ ދެވޭ މީސްތަކުން ވެސް އެންމެހާ މީސްތަކުން އެއާއެކީގަ މަގުފުރެދިގެން ދާނެ. އެހެންކަމުން މީ އަޅުގަނޑުމެންނަށް މިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް އައިސްފަވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވާ އަދި ޙަދީޘް ބަސްފުޅެއް. އަޅުގަނޑުމެން ހަމަ މިއާއެކީގަ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް ބަލާލާއިރުގަ ކުރިން ދެންނެވި ފަދައިން ހަގުގެ މާނަ، އަދި ހަގު މީހުން ކިބައިން ޢިލްމު އުނގެނުމުގެ މާނާގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ހަގުގެ މާނަޔަކީ އެއީ އުމުރުގެ ގޮތުން ޅަވުން ކަމުގަ ވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި. އެހެންކަމުން މި މާނަތަކުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ޙަޤީޤަތުގަ މިތަނުގެ އަޅުގަނޑުމެން މި އަޅުގަނޑު ވިސްނާލަންޖެހޭ މުހިންމު ނުކުތާއަކީ، ހަގު މީހަކު ވެސް ހުރެދާނެ ޢިލްމީ ގޮތުން ހަރުދަނާ ރަނގަޅު މީހަކު، އިތުބާރު ކުރެވޭ ދީނުގަވާ އުސޫލުތަކާ ހަމަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތަށް، ދީނުގަވާ އުސޫލުތަކާ ހަމަތަކުގެ މައްޗަށް ޢިލްމު ބިނާކޮށް، އެކަންކަމުގެ މައްޗަށް ފަތުވާތައް ދީ، ދީނީ ޢިލްމު އުނގަންނައިދޭ މީސްމީހުން އުޅެދާނެ. އަދި އެފަދައިން ދުވަސްވީ މީހުންގެ ތެރޭގަ ވެސް އުޅެދާނެ ދީނީ ކަންތައްތައް ނުދަންނަ މީސްމީހުން. އެހެންކަމުން މިތަނުގަ މުހިއްމު ނުކުތާއަކީ މީ، އަދި އުމުރުގެ ގޮތުން އަދި ހަގުކަމުގަ ވީނަމަވެސް، އަދި އުމުރު ގޮތުން އަދި ދޮށީކަމުގަ ވީނަމަވެސް، ދީނުގަވާ އުސޫލުތަކާ ހަމަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން، އިސްލާމް ދީނުގަ އަންގަވާ ދެއްވާފަވާ ގޮތުގެ މަތީގަ އެ ޢިލްމެއް ފޯރުކޮށްދިނުން. އެހެންކަމުން މީ މުހިއްމު ނުކުތާއެކޭ. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މި ނުކުތާތަކަށް އަޅުގަނޑުމެން ވިސްނާލުމުން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދެނީ، ދީނީ ކަންތައްތައް ކިޔާދިނުމުގަ، އުނގަންނައިދިނުމުގަ، އަދި އެފަދައިން ދީނީ ކަންކަމުގަ ރުޖޫޢަވުމުގަ އެބަޔަކަށް އިތުބާރު ކުރެވޭ ޢިލްމުވެރި ބޭފުޅުންގެ ކިބައިން އެކަންކަމުގަ ސުވާލުކޮށް، ދީނީ ކަންކަމުގަ އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ހޯދާ، އުފެދޭ ޝައްކުތައް ފިލުވުމާ، މި އެންމެހާ ކަމެއްގަ އެފަދަ ޢިލްމުވެރިންގެ މަގަށް ރުޖޫޢަވުމަށް، އެފަދަ ޢިލްމުވެރިންނާ ސުވާލުކޮށްގެން ޖަވާބުތައް ހޯދުމަށް. އެންމެހާ ލޯބިވެތި އަޚުން ވިސްނަވާލައްވާ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ ތަފާތު މިފަދަ އެކި އެކި ފިކުރުތައް އެބަ އުފެދޭ. ބައެއް ފަހަރަށް ބައެއް ޒުވާނުން ޚާއްޞަ ގޮތެއްގަ ދެކޭ ގޮތުގަ ޢިލްމުވެރިންގެ ގާތަށް ރުޖޫޢަވުމަކީ އެއީ ޢިލްމުވެރިންނަށް އަޅުކަން ކުރުން ކަމުގަ ދެކިއުޅޭ. ޢިލްމުވެރިއެއް ބުނާގޮތް ހަދާފި ކަމުގަ ވާނަމަ އެއީ ޢިލްމުވެރިން އަންނަން އަޅުކަން ކުރީ ކަމުގަ ބަލާ، އެފަދަ ކަންކަމުގަ ޚާއްޞަކޮށް ޙައްސާސީ މައްސަލަތަކުގަ ތިމާ އަމިއްލަޔަށް ދީނީ ޙުކުމްތައް ނަގާ، ދީނީ ޙުކުމްތައް އެހެން މީހުންނަށް ކިޔާދީ، މިފަދަ ކަންކަން ކުރާތަން އަޅުގަނޑުމެންގެ ތެރެއިން ފެނުމަކީ މީ ޙަޤީޤަތުގަ ޢާއްމުވެފަވާ ކަމެއްކަމުގަ ދެންނެވުމަކީ ދޮގެއްކަމުގަ ނުވާނެ. އަޅުގަނޑު ވިސްނަވާލައްވާ، އަޅުގަނޑުމެން ބައްޔެއްވުމުން، އަޅުގަނޑުމެން އެނޫންވެސް ދުނިޔަވީ ކަމެއްގަ އަޅުގަނޑުމެން ބޮޑުކަމެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެކަމުގެ ޢިލްމު ލިބިފަވާ މީސްމީހުން ގާތަށް އަޅުގަނޑުމެން ދަނީ. ބަލިވެއްޖެ ކަމުގަ ވާނަމަ، ޑޮކްޓަރުންގެ ގާތަށް. ނުވަތަ އެނޫންވެސް އެފަދަ ދާއިރާއެއްގަ އަޅުގަނޑުމެން މަޝްވަރާއެއް ކަމެއް ބޮޑުވެގެން އަޅުގަނޑުމެން އުޅެއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ ފަރާތްތަކަށް އަޅުގަނޑުމެން ރުޖޫޢަވަނީ. އެހެންކަމުން ދީނީ ކަންކަމުގަ ދީން ދަންނަ، އިތުބާރު ކުރެވޭ ފަދަ ބޭފުޅުންނަށް ރުޖޫޢަވުމަކީ، އެފަދަ ބޭފުޅުންގެ ކިބައިން ޢިލްމު ޙާޞިލު ކުރުމަކީ އެއީ ހަމަގައިމުވެސް ކުރަން ޖެހޭނެ ކަމެއް. އަދި އެފަދަ ބޭފުޅުން ކިބައިން ނޫނީ ޢިލްމު އެގޮތަށް ޙާޞިލު ކުރުމާ، ޚާއްޞަ ގޮތެއްގަ ޙައްސާސީ ބޮޑެތި މައްސަލަތަކުގަ އެނޫން މީސްމީހުންގެ ގާތުން ކަންކަން ހޯދާ އޮޅުން ފިލުމަކީ އޭގެ ސަބަބުން މީހާޔަށް ވާނުވާ ނޭނގި އޮޅިގެން ހިނގާދާނެ ކަމެއް. އެހެންކަމުން މިކަންކަމަކީ މީ އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެން ފިކުރު ކުރަން ޖެހޭނެ ކަންތައްތައް މިފަދަ ކަންކަމަކީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ އަނެއް ޢަލާމާތަކީ ފަހު ޒަމާނަށް އައިސް މީސްތަކުންގެ ތެރޭގަ ނަފްރަތު އުފެދުން، ނަފްރަތު ފާޅުވެ ޢާއްމުވެގެން ދިޔުން އިންތިހާޔަށް. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން ބަޔާން އައިސްފަވޭ، އެއްފަހަރެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް މީހަކު އައިސް މި ސުވާލު ދަންނަވަނީ، ޤިޔާމަތް ދުވަހާ ބެހޭ ގޮތުން. އެހިނދު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ތިމަން ކަލޭގެފާނުގެ ރައްބު ފިޔަވާ އެހެން ފަރާތަކަށް ޤިޔާމަތްވާނެ ވަގުތާ، ޤިޔާމަތްވާނެ ކަންތައްތަކެއް، މާނަ ޤިޔާމަތްވުމުގެ ވަގުތު، ޤިޔާމަތްވާނެ ދުވަހެއް އެނގިވޮޑިގެނެއް ނުވޭ، އެނގެނެއް ނުވޭ އެހެން ފަރާތަކަށް. އެހެންނަމަވެސް ތިމަން ކަލޭގެފާނު ޢަލާމާތްތަކެއް ބަޔާންކޮށްދެއްވާ ހުށީމޭ. އެގޮތުން އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ ޢަލާމާތްތަކުގެ ތެރޭގަ މި ހިމެނެނީ، إن بين يديها، ހަމަކަށަވަރުން ޤިޔާމަތް ޤާއިމުގެ ކުރީގަ، فتنة وهرجا، ފިތުނަތައް ޢާއްމުވާ ހުއްޓެ، ފިތުނަތައް ފާޅުވާ ހުއްޓެ، وهرجا، އަދި އެހެން ފަދައިން ހަރުޖުވެސް. އެހިނދު ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރައްވަނީ، އޭ ﷲ ގެ ރަސޫލާއޭ، ތިމަންމެނަށް ފިތުނަޔަކީ ކޮބާކަން އިނގޭ، އެހެންނަމަވެސް ހަރުޖަކީ ކޮބާތޯއޭ؟ އެހިނދު އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަނީ، ހަރުޖަކީ އެއީ ޤަތުލެއް، މާނަ ޤަތުލު ޢާއްމުވާނެ މީސްތަކުންގެ ތެރޭގަ. ދެން އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ އަނެއް ޢަލާމާތަކީ، ويلقى بين الناس التناكر، މީސްތަކުންގެ ތެރޭގަ ނަފުރަތު ހުރުމާ، ރުޅިއައުމާ، އެކަކު އަނެކަކު ދޭތެރޭ ހިތްހަމަނުޖެހުމާ، ހިތްނުތަނަވަސްވުމާ، މިފަދަ ކަންކަން ފެތުރިގެން ޢާއްމުވެގެން އަންނާނެ. فلا يكاد أحد أن يعرف أحدا. އެކަންތައްތައް ފެތުރި ޢާއްމުވެގެން ދާނެ، މާނައަކީ މީސްތަކުން އެކަކު އަނެކަކު ދެކެ ނަފްރަތު ކުރުމާ، ރުޅިއައުމާ، ހިތްހަމަ ނުޖެހުން ޢާއްމުވެގެން ދާނެ، އެކަކު އަނެކަކަށް އެއީ ކާކުކަން ނޭނގޭ މިންވަރަށް ދާންދެން. ފެނުނީމަ އަޅައެއް ނުލާނެ، ފެނުނީމަ ބަލައެއް ނުލާނެ. ތިމަންނާއަށް އެނގޭ މީހެއްކަމުގަވެސް އަނެކަކު ނަހަދާ ދަރަޖަޔަށް މިކަންތައްތައް މީސްތަކުންގެ ތެރޭގަ ޢާއްމުވެގެން ދާނެ ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ މި ވަނީ. އެންމެހާ ލޮބުވެތި އަޚުން ވިސްނަވާލައްވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ބަސްފުޅުގެ ތެދުކަމާ މެދުގަ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ތެރޭގަ އެއް ތަނެއްގަ، އެއް ގެއެއްގަ، އެއްބަނޑު އެއްބަފާ މީސްމީހުން، އެއް ޢާއިލާއެއްގެ މީސްމީހުން އުޅެމުން ދާއިރުގަ، އެކަކު އަނެކަކާ ވާހަކަ ނުދައްކާ، ފެނުނީމާ އެންމެ ކުޑަމިނުން ހީވެސް ނުލާ، އެފަދަ ކިތައް ކިތައް މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އުޅޭތޯ؟ ކިތައް ކިތައް ޢާއިލާ އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭތޯ؟ އެއް ތަނެއްގަ، އެއް އެޕާޓްމަންޓެއްގަ، ނުވަތަ އެއް ގޯޗެއްގަ އުޅެމުން މިދަނީ. ދާއިރުގަ ވެސް އުއްމަތަށް އެއްވެސް ގޮތަކަށް އަނގައިން ނުބުނާ، ބޭފުޅުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ. އެއްބަނޑު އެއްބަފާ މީހުން، ގާތްތިމާގެ މީސްމީހުން ފެނުނީމަ ފެންނަ ކަމަކަށް ނަހަދާ. އެއީ ތިމަންގެ އެއްބަނޑު އެއްބަފާ މީހުން ކަމެއް ނުވަތަ ގާތްތިމާގެ މީހުން ކަމެއް އެއްވެސް ގޮތަކަށް ނުބަލާ، އަޅާނުލާ. މިކަންތައް ބޮޑުވަމުން ގޮސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އެބަ އުޅޭ މައިންބަފައިން އެއީ ކޮންބައެއްކަން ހަގީގަތުގަ ނުދަންނަ މީސްމީހުން، ނޭނގޭ މީސްމީހުން އެމީހުންނަށް. އެއީ މައިންބަފައިން ދެކެ ރުޅި އައިސްފައިވާލެއް ބޮޑުކަމުން އެއީ މައިންބަފައިންނަކީ ކޮން ބައެއްކަން އެނގެން ވެސް ބޭނުން ނުވަނީ. ފެނުނަސް އަޅާލަން ވެސް ބޭނުން ނުވަނީ. އެމީހުންގެ ހާލު އަހުވާލަކީ ކޮބައިތޯ ބަލާލަން ވެސް ބޭނުން ނުވަނީ. މިފަދަ ދަރަޖައެއްގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތައް މި ވަނީ، މި ހާލަތަށް މި ވަނީ ވެއްޓިފަ. އެހެންކަމުން މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ ވަނީ މީ ފަހު ޒަމާނުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ. އަނެއް ޢަލާމާތެއް ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ ޢަލާމާތަކީ މީ މިސްކިތްތައް އެބައިމީހުންގެ މަގުތައް ގޮތުގަ ނެގިގެންދާނެ. އެބައިމީހުން ހިނގާބިނގާވެ އުޅޭ މަގުތައް ގޮތުގަ މިސްކިތްތައް ނެގިގެންދާނެ. އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަނީ، من أشراط الساعة، ޤިޔާމަތް ޤާއިމުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ވޭ، أن يمر الرجل في المسجد، މީހަކު މިސްކިތުން ހިނގާފަ ދޭ، މިސްކިތް ކައިރިން ނުވަތަ މިސްކިތުގެ ތެރެއިން ލާފަ ހިނގާފަ ދޭ، لا يصلي فيه ركعتين، އެމީހާ ދެ ރަކުޢަތުގެ ނަމާދެއް ނުކުރޭ. މާނަޔަކީ ނުވެސް އިށީނދެ ހަމަ އެ މަގު ހުރަސްކޮށްލާ، މާނަޔަކީ މިސްކިތްތަކު ތެރެއިން ނުވަތަ މިސްކިތް ތެރެއިން ދާއިރުގަ އެއްވެސް ކަހަލަ ނަމާދެއް އެއްޗެއް ނުކޮށް، އެމީހުން ހަމައެކަނި ހިނގާ މަގެއްގެ ގޮތުގަ މިސްކިތްތައް ބަލައިގަންނާނެ. އެންމެހާ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ތެރޭގަ ވިސްނާލަންޖެހޭ މުހިންމު ނުކުތާއަކީ މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަނީ، އެބައިމީހުން މިސްކިތް ހުރަސްކޮށްފަ ދާއިރުގަ، މިސްކިތް ކައިރިން ލާފަ ދާއިރުގަ، އެބައިމީހުން ދެ ރަކުޢަތުގެ ނަމާދެއްވެސް ނުކޮށްލާނެ، މިސްކިތްތަކު ތެރެއިން ލާފަ ހިނގާފަ ދާއިރުވެސް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިތަނުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވަވަނީ، އަޅުގަނޑުމެން މިސްކިތަށް ވަދެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މިސްކިތުގެ އަދަބުތަކު ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، ސުންނަތްވެގެންވާ ކަމެއް އެއީ، އަޅުގަނޑުމެން އިށީނުމުގެ ކުރީގަ ދެ ރަކުޢަތުގެ ސުންނަތެއް އަޅުގަނޑުމެން ކުރުން. އަޅުގަނޑުމެން ދެ ރަކުޢަތުގެ ސުންނަތެއް ނުވަތަ އެނޫންވެސް ނަމާދެއް ކޮށްފަ ނޫނީ އަޅުގަނޑުމެން މިސްކިތުގަ ނީށީނުމަކީ މީ މިސްކިތުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނިގެންވާ ކަމެއް. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަނީ އަޅުގަނޑުމެން މިސްކިތަށް ވަދެ މި ކުރާ ދެ ރަކުޢަތުގެ ނަމާދަކީ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ހޯދާ އިޒުނައެއް މިސްކިތުގަ އިށީނުމަށް. އަޅުގަނޑުމެން ގޭގެއަށް ގޮއްސަ ކެރޭނެތޯ ހަމަ ދާގޮތަށް ގޮސް އިށިންނަން؟ އެއީ ރިވެތި އަދަބެއް ނޫން އެއީކީ. އިޒުނަ ހޯދުމަށްފަހު އަޅުގަނޑުމެން އިށިންނަން ޖެހެނީ މި. އެގޮތަށް އަޅުގަނޑުމެން މިސްކިތަށް އައިސްވެސް މިސްކިތުގަ އިށީނުމުގެ ކުރީގަ އަޅުގަނޑުމެން އިޒުނަ ހޯދުމަކީ އެއީ ރިވެތި އަދަބުތަކު ތެރޭގަ ހިމެނޭ ކަމެއް. އެ އިޒުނަޔަކީ އަޅުގަނޑުމެން ދެ ރަކުޢަތުގެ ސުންނަތު ނަމާދެއް ނުވަތަ އެނޫންވެސް ނަމާދެއް ކޮށްފަ ނޫނީ އަޅުގަނޑުމެން ނީށީނުން. އަޅުގަނޑުމެންނަށް ފެނޭ ހާއްސަ ގޮތެއްގަ ހުކުރު ދުވަސް ފަދަ ދުވަސް ދުވަހުގަ ބައެއް ބޭފުޅުން އައިސް އިށީންނަ މަންޒަރު މިސްކިތުގަ ސުންނަތް ނުކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެކަމަށް އިރުޝާދު ދެއްވާފަވޭ. ޚުދު އެކަލޭފާނު ޚުތުބާ ދެންނަވަން، އެކަލޭފާނު ޚުތުބާ ދެއްވަވަން ހުންނަވަނިކޮށް، މީހަކު އައިސް މިސްކިތުގަ ނަމާދު ނުކޮށް އިށީނީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚުތުބާ ދެއްވަން ހުންނަވާ އެކަލޭފާނު އެމީހަކަށް އިޝާރާތް ކުރެއްވެވި ސުންނަތް ކޮށްފަ އިށީނުމަށް. ނިކަން ވިސްނަވާ ކަމުގެ މުހިއްމުކަން. އެކަލޭގެފާނު ޚުތުބާ ދެއްވަވަން ހުންނަވާފަ، އެ ޚުތުބާގެ ދައްކަވަމުން ގެންދެވި ވާހަކަފުޅު މެދުކަނޑާލެއްވުމަށްފަހުގަ އެމީހަކަށް މި އިޝާރާތް ކުރައްވަވަނީ ނަމާދެއް ކުރުމަށްފަހުގަ އިށީނުމަށް. ދެ ރަކުޢަތުގެ ސުންނަތް ކުރުމަށްފަހުގަ ނޫނީ ނީށީނުމަށް. އެހެންކަމުން އަޅުގަނޑުމެން އެގޮތަށް އިށިންނަ ކަމުގަ ވާނަމަ، އެ މިސްކިތުގަ އަޅުގަނޑުމެން އިށިންނަ ކަމުގަ ވާނަމަ، ދެ ރަކުޢަތުގެ ސުންނަތެއް ނުވަތަ ފަހަރެއްގަ ފަރުޟު ނަމާދެއް ނުވަތަ އެނޫންވެސް ނަމާދެއް ކޮށްފަ ނޫނިއްޔާމު، އަޅުގަނޑުމެން މިސްކިތުގަ ނީށީނުމަކީ މީ މިސްކިތުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނިގެން އަންނަ ކަމެއް. އެހެންވެ، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވާފައި، إن من أشراط الساعة أن تتخذ المساجد طرقا. ހަމަ ކަށަވަރުން ޤިޔާމަތް ޤާއިމުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ވޭ މިސްކިތްތައް ނެގޭނެ މަގުތަކެއްގެ ގޮތުގަ. އެބައިމީހުން ހިނގާ ބިނގާ މަގު ކުރުކޮށްލަން ހިނގާ އުޅޭ ތަންތަން ގޮތުގަ މިސްކިތްތައް ނެގޭނެ. މިސްތަކުގެ މާނަޔަކީ މިސްކިތްތަކުގެ ޙުރުމަތްތައް ކެނޑި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިފަދަ މާތް ޝިޢާރުތައް، މިފަދަ ޝިޢާރުތަކުގެ ޙުރުމަތްތައް ކެނޑިގެން ދާނެ. އެކަންކަމާ މެދުގަ މީސްތަކުން މާބޮޑު ފަރުވާލެއް ނުބަހައްޓާނެ. ރަށެއްގަ ހިމެނޭ އެންމެ މާތް، އެންމެ މަތިވެރިވެގެންވާ ތަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ގެކޮޅުތަކަކީ، އެއީ އަޅުގަނޑުމެން އަބަދުވެސް އިޙްތިރާމް ކުރަންޖެހޭ، އަޅުގަނޑުމެން އެތަންތަނަކަށް ލޯބި ކުރަންޖެހޭ ތަނެއް. އެހެންކަމުން މިފަދަ ތަންތަނުގެ ޙުރުމަތްތައް ކެނޑި، އެ ޙުރުމަތްތަކުގެ، މާނަ މިފަދަ ތަންތަނުގެ ޙުރުމަތްތައް ކެނޑި، މިފަދަ ތަންތަނަށް މީހުން އިހުމާލުވުމަކީ މީ ފަހު ޒަމާނުގެ ޢަލާމާތްތަކެއް ގޮތުގަ ވެގެން މިދަނީ. މިފަދަ ތަންތަނަށް އޮންނަންޖެހޭ ލޯބި މީސްތަކުންގެ ތެރެއިން ނިގުޅި، މީސްތަކުންގެ ހިތްތަކުން މިފަދަ ތަންތަނާމެދު އޮންނަންޖެހޭ ލޯބި ނިގުޅިގެން ގެއްލިގެން ދިޔުމަކީ މީ ފަހު ޒަމާނުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ހިމެނިގެން އަންނަ ކަންތައްތައް. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު ވިސްނަވާލައްވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވާފާ މިފަދަ ފިތުނަތަކަކީ މީ އަޅުގަނޑުމެންނަށް ހުރި އިންޒާރުތައް. އެގޮތުން މިއަދުގެ މި ފިލާވަޅުގަ މި ދަރުސްގަ ބަޔާން ވެގެން މިދިޔައީ ޤިޔާމަތް ޤާއިމުގެ ބައެއް ޢަލާމާތްތައް. އޭގެ ތެރޭގަ މީސްތަކުންގެ ތެރޭގަ ތިބޭ ޖާހިލުން، އެއީ އެބައިމީހުންގެ ގޮތްކިޔާ، އެބައިމީހުންގެ ތެރޭގަ ޝަރަފްވެރި ޤަދަރުވެރި މީހުން ކަމުގަ ވެގެން ދިޔުމާ، އަދި ހަމައެފަދައިން މީސްތަކުން އެބައިމީހުން ޢިލްމު ޙާޞިލް ކުރާ ބައެއްގެ ގޮތުގަ ހަގު މީސްމީހުން އިޚްތިޔާރު ކުރުމާ، މީސްތަކުން އެއްބަޔަކު އަނެއް ބަޔަކަށް އިންތިހާޔަށް ނަފްރަތު ކުރުމާ، ހިތްހަމަ ނުޖެހުން ފާޅުވެ ޢާއްމުވެގެން ދިޔުމާ، އަދި މިސްކިތްތައް އެއީ އެބައިމީހުން ހިނގާ ބިނގާވެ އުޅޭ މަގެއްގެ ގޮތުގަ ނެގިގެން ދާނެ ކަމުގެ ވާހަކަތައް މިއަދުގެ ފިލާވަޅުގަ ބަޔާންވެ މިދިޔައީ. މިއިން ކޮންމެ ޢަލާމާތަކީ މީ އަޅުގަނޑުމެންނަށް މިހާރު ފެނިފަވާ ޢަލާމާތްތައް ނުވަތަ ފެންނަމުން ފެންނަމުން ދާ ޢަލާމާތްތައް. އެހެންކަމުން އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހަށް އަޅުގަނޑުމެން ބިރުވެތިވެ، އެ ދުވަހުގަ ފަލާޙާ ކާމިޔާބު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. އެހެނީ މިފަދަ ކޮންމެ ޢަލާމާތަކީ މީ އަޅުގަނޑުމެންނަށް ދޭ އިންޒާރެއް. އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރުމަށް އަޅުގަނޑުމެންނަށް ވާ ފިލާވަޅުތަކެއް. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ޢަލާމާތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ލައްވާފަވަނީ، އެ ޤިޔާމަތް ދުވަސް ޤާއިމުގެ ކުރީގަ އަޅުގަނޑުމެން އެނބުރި ރުޖޫޢަވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ތައުބާވެ، އަޅުގަނޑުމެން އެނބުރި އައުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދިނުމެއް ގޮތުގަ، އަޅުގަނޑުމެންނަށްވާ ޢިބްރަތްތެރި ކަންތައްތަކެއް ގޮތުގަ. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ މިފަދަ ކަންކަމާ ދޭތެރޭގަ ވިސްނާ، އަޅުގަނޑުމެންގެ ދިރިއުޅުން އިޞްލާޙުކޮށް، ހެޔޮ ރަނގަޅު މަގަށް ގެންނަ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާށި. އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލައްވަވާށި. އަދި އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ސާބިތުވާ، އެ ދީނުގަ ވާ ކަންތައްތައް އުނގެނި ދަސްކޮށް، އެ ދީނުގަ ވާ ކަންތައްތަކަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ލައްވަވާށި. އަދި އަޅުގަނޑުމެންނަކީ އަދި މިފަދަ ޢިބްރަތްތެރި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން އައިސްފަވާ ނުވަތަ އިސްލާމް ދީނުން އައިސްފަވާ މިފަދަ ޢިބްރަތްތެރި ކަންތައްތަކުން ޢިބްރަތް ޙާޞިލު ކުރަން ދަންނަ، ޢިބްރަތް ޙާޞިލު ކުރަން އެނގޭ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލައްވަވާށި. އަދި އަޅުގަނޑުމެންނަކީ ޤިޔާމަތް ދުވަހުގަ ފަލާޙާ ކާމިޔާބު ލިބިގެންވާ ބައެއްކަމުގަ ލައްވަވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.